Michelle. We are back. It is episode 5 of 10 Years. Listen, I am really enjoying 10 Years to Control. Like, the drama is drama, and especially the last episode, Alton had me here with the emotion. So who knows what's gonna happen today? Because after that teaser from last episode, child, I'm ready to do a headbang. But we normally just jump into these. Please follow me on all social medias if you want to. All links are in the description. I mean, I implore you. We do have fun. Also, just support me in other ways. The Patreon link is in the description as well. You do get access. This is your first because I have to wait for approval. But then, you know, everybody gets on YouTube afterwards. But yes, all the support has just been so amazing. And yes, we're growing and I'm so happy. So let's see what happens moving forward. But I'm ready to get into this here, okay? Here we go. Episode 5 of 10 Years Ticket. He works with the daddy for the films and situation. We knew that. ฮัลโหลคันนี้พ่อไม่ใช้แล้วอ่ะผมขอได้ป่ะพอผมเห็นมันจอดทิ้งไว้นานแล้วมึงจะเอาไปทำอะไรอะ I mean ride around transportation รถมันก็ชื่อกูถ้าเกิดไปเฉี่ยวชนใครเขาอะกูก็ซวยอีกอะ Why you jump into that yeah. Okay I mean yes I get it safety protection but damn.Be like, play with your kid a little bit. Oh god, that sounds weird. No, like, play around with that sounds weird too. Joke with your child, you know? Like, be like, aha, what you gonna be doing it for? For what? I'll be like, okay, all right. But my name's under it though. If you crash, it's your ass, you know? But he sees he keeps staring at that bike. เดี๋ยวให้โอ๋มลองซ่อมให้ก่อนAnd not to mention the bike broke too. เอาไว้ขี่แค่เฉพาะวันหยุดนะห้ามขี่ไปโรงเรียน ได้พ่อ Cause he's thinking that's a form of freedom. I can escape, you know, like I can just take off into the air, just ride on.Safety, of course, you know. ภูเขาเหนื่อยพี่ไม้ไปดูหนังกันไหมChild, you took that child out of it to leave to go watch a film. I mean, period. That's like, oh my god. See, that's how you know back in the day, because you don't smoke in theaters no more. Right? You can't smoke in theaters no more, child. They cut that shit out, honey. But back in the day, they used to light up them theaters. I'm like, for why? Y'all nasty.When I was growing up, when I was younger, you know. จากนี้ก็มาได้ทุกวันแล้วดิเออแต่ต้องรอให้พ่อกับแม่กูหลับก่อนนะพวกพ่อมึงก็แปลกนะ Hello ก่อนพวกพ่อมึงอ่ะเปี๊ยกเนี่ยเขาดูรักกันจะตายตีกันท่าไหนวะยอมเผาผีกันเลย I'd love to know เปี๊ยกดูอ่ะ You know, can we, you know, get some backstory? That'd be great นอกจากแกจะไม่ตอบเนี่ยมันบอกว่าห้ามถามเรื่องนี้อีก so something happened then it chuckled on the way down to the kids you know cause y'all getting involved with they shit in the future มึงเอาไอ้ภูเขามาทำไมวะพ่อคงรู้เรื่องมันเป็นเรื่องอย่างไรฮะก็น้องกูมันชอบดูหนังอะมึงดูหน้ามันดิดูอินนั่นนะBecause going to the theater is exciting, you know? Like, I'm weird. I cannot miss the previews. You gonna have me upset, champ. And that's because I was young.
so I feel ไม่เอาน้องกูมาด้วยหรอกมึงกับเปียกสบายใจได้โอเครู้เรื่องก็ต้องเครื่องหนึ่งเบื้อง But it's been a minute since the last the last movie I watched, I think it was Black Panther, Wakanda Forever. I have yet to see Avatar. I don't know how that shit went, but people said it was sickening. So who knows? I'll go peep it maybe over the weekend. But we are here, girl. But here we go. Boy. Chapter 5, Never Not Love. Her. Oh, he found it. แม่ใช้โอลองซ่อมดูอ่ะมันน่าจะยังใช้งานได้อยู่นะเปลี่ยนอะไหล่นิดๆหน่อยๆก็น่าจะยังขี่ได้ขอบคุณครับแม่อดทนขึ้นรถเมล์ไปก่อนนะพอซ่อมเสร็จแล้วค่อยขี่ไปโรงเรียนYeah, because his brother used to ride that. I can understand why he would want it fixed so he can ride it, you know? It's giving that she's a maid.I'm looking at her outfit. It's, I hate that outfit. But like, it's giving housekeeper, maid, you know? He's no longer the director of the school after what happened. I mean,นั่งตรงนี้ก่อนก็ได้ครับโอเควะขอบใจมาก Nice guy you know respectable you know give a busy for the older you know for the eldersThey're about to be on the same bus because I'm pretty sure they're about to be on the same bus. ขอคุยกับน้องแป๊บนึงได้ไหมคะงั้นเดี๋ยวพ่อกับแม่ออกไปรอข้างนอกนะของขวัญ I can't believe she took the fall for that. She didn't teach. I'm trying to figure out why. อยู่ในนี้ก็ You know why? รักษาเนื้อรักษาตัว I think they probably told her that she has to take the fall. Oh yeah.But we'll see, you know. I don't know how many episodes we got for this series, but we'll see. Kwan. ที่ห้องสมุดของพาทิตวิทยาที่ชั้นหนังสือหมวดนอนหนูโอ้ come on send her on a mission มีชั้นไม้ที่เปิดได้ข้างในชั้นไม้นั้นมีหนังสือนิยายอยู่เล่มหนึ่งนิยายชื่อว่า The Previous Love หลังรักเรื่องที่แล้วพี่ไม่รู้ว่ามันจะยังอยู่ที่เดิมไหมหรือว่ามันหายไปหรือยังแต่ว่าพี่คิดถึงมันตลอดถึงมันหายไป
หนูก็จะหามันให้เจอนะ She said I will find it honey I will get it for you Yes I will I think it's that book that we kept seeing Yeah พี่รักไม่ร้องไห้สิพี่ขอโทษนะพี่ควรจะเป็นพลังให้ของขวัญได้แท้ๆสาสอบปิดจนได้เรียนต่อที่นี่แต่พี่ครับไม่ต้องห่วงนะพี่ละหนูเรียนจบพี่ละก็ได้ออกมาพอดี Well, so she gets out soon. Okay, so she's not in there forever. Okay, certain amount of time. She's been there for oh god, a long time. 10 years already. เราย้ายไปอยู่ที่อื่นกันนะNow that I know what the real tea, you know, she didn't do nothing. กูยังคิดหัวข้อคำถามไม่ออกเลยว่ะแต่มันควรเป็นคำถามเชิงทัศนคติปะวะมึงคือกูไปหาดูนโยบายของพี่ปีก่อนๆที่เขาหาเสียงกันก็มีแต่จะทำให้โรงเรียนสะอาดไม่มีขยะโรงเรียนน่าอยู่เออกูเห็นด้วยคนจะมาเป็นประธานก็ควรจะมีมุมมองนะไม่ใช่อึกอักหาเสียงไปเรื่อยอะแต่ประเด็นโรงเรียนน่าอยู่นี่น่าสนใจนะยังไงอ่ะก็แทนที่เราจะถามพวกพี่ที่เป็นนอมินีว่าทำยังไงให้โรงเรียนน่าอยู่เราก็เปลี่ยนเป็นโรงเรียนของเราน่าอยู่ไหมในความคิดของพวกพี่เขาไงเฮ้ยนี่ใช่น้องม.4คนนั้นปะวะโอ้ I can spot it shit ใช่วะทำไมมี what's teaHow may I be of assistance? What's up? She said I'm moving to the front. เออถ้าคำถามนี้เป็นของพี่บูเขาอ่ะก็น่าสนุกดีเหมือนกันนะ My God. No matter what generation y'all are in, of course there's gonna be some drama, fam. Okay. Y'all hands can't help yourselves, bitch. See what I say? Am I sitting right up on the same bus? Oh Jesus, here we go.Oh, hello? Yes, help her! Oh, God. Oh, look at that. She gave up her seat. That's funny. ขอบคุณนะลูก You're welcome. เดี๋ยวยายดูกระเป๋าให้นะ Oh, so sweet. ขอบคุณค่ะว่าแต่เขาเป็นกี่เต็งกี่ชิเม่เลยน้องพี่ไปเลยพี่นุ่มเอากระเป๋ามาเนี่ยไปช่วยจูแอนครับเดี๋ยวป้ายหน้าใหญ่ก็ลงแล้วนะทุกคนแป๊บหนึ่งนะยินดีค่ะไม่ต้องเป็นห่วงนะคะสบายมากตัวเล็กจิ๊บเดียวแต่แข็งแรงดีจังเลยนะ From one so small you seem so strong her as she turned หนูเอานี่ไปกินโอเคได้สิโอเคแบ่งกันกับยายนะยายมี2อันขอบคุณค่ะ That's so funny how did I get Catch her I'd be packed if he just drops her. I'm fucking weak. Why do I have to be right all the time? Ha ha ha.
sorry about that. Thanks for my guys. Eva Beth, the bitch. You nasty bitch. You said, I don't give a fuck. Yeah, yeah, I called you Amway. Right, help her. เจ็บนิดหน่อยค่ะพอดีหนูห่วงของกินมากไปหน่อยมาบูชถึงป้ายายแล้วหนูมานั่งใหม่ขอบคุณนะคะ yes ขอบคุณนะคะOh, let me see. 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 Okay. That was it. Is he really gonna? Okay. Oh, she. Oh, he gonna grab that bag. He gonna grab the bag from her. He ain't gonna take that very lightly. Nope. He's gonna snatch that bag. What you doing? She gave him the cake. Look. And he gonna find a cake in the bag later on and be like, ah, she put it in my bag. Right, it's up, child. มือซ้ายข้างนู้นข้างนู้นข้างนู้นเอาข้างนู้นอันนี้ไม่ต้องมือซ้ายก็เอาข้างนี้ก็ได้แล้วก็เอามือขวาวนอย่างนี้วนอย่างนี้นี่เอามือซ้ายจับจานมือขวาไม่ต้องจับอันนี้นี่มือนี้นะมือนี้แล้วก็มือนี้อยู่ตรงนี้อย่างนี้แล้วก็ล้างจานก็คือวนไปทำเหมือนแกตอนที่แกลำวงจีบฉันอะอย่างเงี้ย yes. จำได้ไหม yes ถูกล้างยังไงกันนะตาสอนผมบ้างดิล้างจานเนี่ยลูกนี่ yes we're washing dishes her ก็ได้จะทิ้ง period ฮ่าฮ่าฮ่า yes จะทิ้งเฮ้ยแม่ครับนี่ถัดนี้ทำอะไรกันเนี่ยถัดอีสานมาได้ไงอ่ะไม่ไปโรงเรียนเหรอพ่อให้เอาของสดมาให้ตากับยายฝากบอกพ่อว่าขอบใจนะลูกจ่าตาแล้วนี่ทำอะไรกันอยู่เหรอตาสอนยายปุ้มล้างจานนะลูกล้างจาน yes getting outside war dimension จะถึงเดี๋ยวพี่ไปส่งเรียนไหมดีมากตาผมไปเรียนก่อนนะเงินวางไว้อยู่บนโต๊ะแล้วนะครับอย่าลืมพายาไปหาหมอด้วยล่ะไม่ต้องห่วงลูกนะไปเรียนเถอะลูกมาไปแล้วครับไปก่อนนะตาขอบใจลูกYou're probably wondering where the hell is this money coming from. You should be in school. What you doing with all this money? You know, like, how come? But I seem to, that's the, hey, Paul. You know, in me, like, why? เมื่อไหร่พี่จะเลิกโกหกสักทีอะ oh! ทำแบบนี้ไปเรื่อยๆพี่เองนะที่จะไม่มีความสุขพี่ก็ไม่ได้อยากโกหกหรอกแต่พี่ทนเห็นตากับยายไม่มีความสุขไม่ไหวจริงๆถอนหายใจเก่งจังนะถอนหายใจจนจะเป็นโรคประจำตัวอยู่แล้วเนี่ยแล้ววันนี้พี่ต้องรีบไปทำงานหรือเปล่าจะรีบก็ได้ไม่รีบก็ได้ต้องการอะไรขี้เกียจเรียนคาบเช้าฮะ right ไปกัน yeah see nothing of nothing about her surprises me she's funny she's like a tomboy but I love her ท่ามกลางความสัมพันธ์ที่ยากลำบากของทุกคนลูกโซ่คือเด็กผู้หญิงตัวเล็กๆที่ผมเฝ้ามองมาตลอด oh
1 2 4ตาม6 2 4อ่ะโซ่กินข้าวมายังหนูแดงว่ะ She just looks upset ทำไมพ่อไม่บอกว่าวันนี้หนูจะเป็นเมนโอ้โอ้มันเลอะไปหมดเลยหนูอาย No! เข้าใจไหมพ่อ Oh my god Oh no เธอโตมาพร้อมกับความพยายามที่จะเป็นพ่อของพ่อโอ๋ยุ้ยผ้าอนามัยอยู่ไหนอยู่นั่นน่ะ Get her some tampons or pen shield for Anne. You gotta be a father. Gotta know this stuff, son. Yeah, he bought all. Come on, come on, daddy. ซื้อก็ให้ลูกสาวอ่ะแล้วเราก็ใส่ไว้ที่ในตรงนี้แล้ววิธีทิ้งก็พี่นามาไงอ่ะก็ลูกแกโทรมาร้องไห้บอกเป็นประจำเดือนแล้วมันพอป่ะเล่นใหญ่ตลอดโอ้โหถึงครอบครัวของเธอจะมีโพรงแต่เธอก็กลับเติบโตมาอย่างดีเสมอช็อกชิปกะทิกะทิโอเคงั้นพี่เอาช็อกชิปใส่อะไรดีใส่ขนมปังงั้นพี่ใส่โคนป้ายุ้ยขายเต็มหน่อยจ้าแป๊บนึงเอารสอะไรล่ะเอาช็อกชิพใส่โคนแล้วก็กะทิใส่ขนมปังนี่เธอลูกผอ.สมเกียรติดิ oh, ไปเลยไม่ขายไปซื้อที่อื่นไปอ้าวป้าทำไมพูดงี้อ่ะไม่อยากขายก็ไม่ต้องขายดิป้าจะอ้างทำไมมีอะไรก็ได้เองจะซื้อก็ซื้อฉันขายให้เองแต่ไม่ขายให้นางเด็กนี่แล้วเป็นแม่ค้าภาษาอะไรเลือกลูกค้าวะกูไม่ซื้อแล้วโว้ยThat's just people being people at the end of the fucking day. Not that bitch. Not you, bitch. ตบซะเลยป้าดิป้าโซ่ด้วยไปเลยนะไปไปเลยไปขายหลังเต็มเธอเรียนรู้ที่จะเป็นพี่ที่ดีโอ้ช่า I'm trying to get you business. โซ่อะไอ้ชัวร์ละแม่เลยอดกินไอติมเลยเนี่ยก็อีป้านอนปากดีไม่ต้องไปซื้อมาหรอกของขวัญโอ้มาเวลมาช้าโมโหอารมณ์เสียอะไรพ่อต่อไปนี้เราเปิดร้านขายของเองเถอะขายแม่งทุกอย่างเลยขายทุกคนไม่ต้องเลือกลูกค้าไม่ต้องแบ่งแยกไม่มีเงินก็ลดไม่ตอกก็แถมดูแลทุกคนให้เหมือนคนในครอบครัวจะได้ไม่ต้องออกมาหาซื้อของไอ้พวกแม่ค้าหูเบาอีกไปของขวัญกลับบ้านกันเร็วๆดิพ่อบอกคนรอแล้วจะยุ่ยไปทำไรมึงอะก็มันไม่ยอมขายไอติมให้ของขวัญไงแค่นี้แค่นี้แล้วมันปากหมาพ่อเฮ้ยเป็นเด็กเป็นเล็กไปว่าผู้ใหญ่ปากหมาเอาเลยแจ็คชื่อคอมมีพีชไหนตัวไม่ต้องทำแล้วอู๋เปิดรถขายของข้าไปเลยแล้วเธอก็ยังเรียนรู้ที่จะเป็นเพื่อนที่ดีก็เรียนรู้ที่จะรักษาความรักของเธอเอาไว้อย่างดีอ
I wonder how that got here. ยังไงผมรบกวนด้วยนะครับครูเดี๋ยวครูจะลองยืนดูให้ก่อนแล้วกันนะขอบคุณครับจ้ะคงไม่ต่างอะไรกับน้องชายของผมมากนะแค่น้องชายของผมมันเลือกที่จะซ่อนแต่ไม่ได้เลือกที่จะรักษาโอ้ there we go the t-shirt oh my godSituation is why are you looking? Why are you looking? What's that see? คุณครูคะนิยายเรื่องหนังรักเรื่องที่แล้วอยู่ในชั้นหนังสือหมวดไหนหรอคะหรือว่ามีใครยืมไปหรือเปล่าพอดีหนูลองหาในชั้นหมวดนอนหนูแล้วหาไม่เจอค่ะนะ being apprehensive หนึ่งนะ Jesus they're all prejudging this girl who gets the situationห้องสมุดเราไม่เคยมีนิยายเรื่องนี้ขอบคุณค่ะโอเค well thanks hey Apple ขอบคุณค่ะ อยู่ห้องสมุดอะเรามาหาของให้พี่สาวเราโอ้อีกแป๊บนึงนะเดี๋ยวรีบกลับไป He's overhearing all of this Oh my god leave that girl alone ตั้งแต่เอารถกลับมานี่ก็ไม่มีใครยุ่งเลยจอดทิ้งไว้เฉยๆจะเป็น10ปีแล้วกุญแจไม่รู้ใครได้หรือเปล่านะถ้าไม่ได้ก็ต้องไปปั๊มโมใหม่ Oh, he found the Oh, he found the book. The book is in there. หนังสือของแม่เองรีบไปโรงเรียนสิเดี๋ยวสายOh, what's in that book, child? So that's why. เธอจะอยากได้หนังสือเล่มนั้นไปทำไม Why you gotta put your hands on her? Like, oh my god. None of your business.หลบไปพี่ภูเขา Hello ฉันถามว่าเธอจะอยากได้หนังสือเล่มนั้นไปทำไม None of your business Why are you in my face Link Seem โอเคอยากอ่านไม่จริงเธอบอกว่าเธอจะเอาของมาให้พี่เธอมันเกี่ยวอะไรกับพี่เธอแล้วมันเกี่ยวอะไรกับพี่เหรอ Hello ทำไมพี่สาวถึงต้องอยากได้มันด้วยออกมาของขวัญของขวัญ Now you're literally hurting her now. See, we're just gonna do it. Okay, okay. Yeah, yeah. Think of it as ball, girl.
Don't you see what you're doing? No, I ain't clicking at you. Oh shit. Ah, the girlfriend! Nice! Hello. This is what y'all should have had. Like a nice little moment to cry together. Like you both lost somebody. You know what I'm saying? Bye. Oh, not grabbing her. Oh, and it's so sad because like these are sad moments, but I get so annoyed, so like I can't even get into that. Oh my god, I'm not heartless. I am, I'm here with y'all, but it's just like I wish this wasn't happening for both of you. มาจากบริษัททำความสะอาดค่ะก่อนทำงานไปพบท่านก่อนตามมาค่ะโอเค like I thought like a not a maid per se wait don't we know this Aaron yes we do I don't want to say this house is giving familiar girl oh shit.สวัสดีค่ะท่านคนทำความสะอาดครับท่านฮะเพิ่งมาครั้งแรกบริษัทส่งมาแทนคนเก่าShe knows who that is oh for sure บ้านเราก็ไม่มีอะไรมากหรอกนะไม่รู้ว่าบริษัทของเธอได้บอกอะไรไปไหมบอกแค่ว่าให้มาทำความสะอาดบ้านแต่ไม่ยุ่งกับเสื้อผ้าค่ะ
ั้นเราขอบอกเพิ่มอีกสักนิดนะได้กว่าเวลาที่เข้ามาบ้านของเราก็ทำบ้านของเราให้สะอาดโอเค That's what I'm here for I'm here to keep it clean ก็อย่าทำให้บ้านเราสกปรกนะค่ะท่าน So basically talk shit get hit Don't talk shit about me outside this hat and itOkay. Because you're going to be seeing some things you ain't supposed to be telling people. That's what he's trying to tell you. Confidence. You gotta keep that mouth shut. Hell yeah, he know her. Captain. ผู้หญิงคนนี้เป็นแม่ของแฟนในไม้ครับ Mm-hmm. Oh, yes.See, he knows about that situation. Nada! Your new Suzuki Swift. Power you up! Mm-hmm. You delivered the films to this man at the beginning.But what role do you play is my question. Like, what's your importance, you know? What's the tea, Annie? Don't you really get good about bugs? Do you have a bug repellent on the app? Oh, wait a minute, that's the stairs to go upstairs. Not about alcohol. More alcohol, child. He don't need no more. He already smells. He don't need no more. Okay? Oh, never mind, there's a bed right there. So maybe he does sit downstairs. But again, bugs. You know, you are around greenery. Bugs. If you go out of the house because of me,กูว่ามึงออกจากบ้านมานานไปแล้วนะ Go home to your wife กูอยากจะให้มึงกลับบ้านยังรักกูเองก็ยังรักถ้ามึงจะโกรธจะเกลียดมึงโกรธเกลียดกูได้เต็มที่เลยโอเค but why แต่กูอยากจะให้มึงกลับบ้านโอเค why would he do that what are you apologizing forกูน่าจะบอกเรื่องนี้กับมึงมานานแล้วโอเค but Kevin มึงหายหูไปทั้งสองปีแล้วมึงก็มาหากูมาพร่ำแต่เรื่องที่มึงอยากจะพูดมึงเคยคิดไหมว่ากูจะอยากฟังเรื่องนี้ของมึงเปล่าม, มาสั่งให้กูกลับบ้านกูไม่ไล่มึงออกจากบ้านกูก็ดีแค่ไหนล่ะ
คิดอยู่ทุกวันถ้ากูเจอหน้ามึงอีกสักทีกูจะทำยังไงกับมึงดี I'm confusion แต่ไหนๆมึงก็มาแล้วกูให้พื้นที่มึงเต็มที่เลยตามสบายกูไม่โกรธมึงหรอกแต่กูขอมึงเรื่องเดียวอย่าทำให้ภูเขาเสียใจ Is that his mother? ชีวิตกูตอนนี้เสียอะไรไปก็ได้ยกเว้นลูกชายกู I'll have to go look into this because is that his mama? It's giving that or it could be something else Because like I tell you all the time, I just jump into these series, you know what I'm saying? I saw the trailer, but like deep into characters? No. So What role do you play and why is he upset? Why are you apologizing? What did you do to the family? Are you his mama, cousin, confidant, or friend? What? Hey, hey. น่าจะได้เลยเว้ยฮะลองสตาร์ทดูไอ้นี่ก็เวียงขาไปดูคอคนเลยโอ้ยคอคนมาขวางขาสตาร์ทเลยมือมืออยู่แล้วถ้าไม่ติดให้เตะเตะก่อนเถอะโอยสตาร์ทก่อนช่วยเร็วมั่นใจมั่นใจโอ้โหเป็นไงเฮ้ยตายติดแล้วเว้ยเฮ้ยกลับมาแล้วเหมือนเดิมได้แล้วเหรอเออขอบคุณมากนะเออวันนี้อยู่กินข้าวด้วยกันไม่อยากกินอะไรแต่เดี๋ยวฉันทำให้ทีนี้ she's tired ทำไก่ทอดเกาหลีเป็นป่ะก็แค่เปิด YouTube ก็ทำได้แล้วนะ yes period YouTube ก็เลยอยากทำให้มันกินพอดีกูมีไก่อยู่ที่บ้านไปเอามาสิเดี๋ยวฉันทำให้เดี๋ยวทำเผื่อให้พวกไก่ภูเขามันด้วยถึงไปเอาไก่กันมากระวังนะนั่งนั่งอยู่ก็หลับได้เดี๋ยวขออยู่อย่างนี้สักแป๊บนะซายเดี๋ยวฉันไปเอาหมอนมาให้นะไม่ต้องไม่ต้องปล่อยให้นอนอย่างนี้นะตื่นจะได้รู้ I don't know I'm still on the part where I think it's Alzheimer's หลับบ่อยๆแบบนี้เป็นอาการปกติหรือตาโยได้เคยปรึกษาหมอบ้างไหมหลับบ่อยเพราะลืมว่าหลับไปแล้วอ๋อ it's getting Alzheimer's บางครั้งก็กินบ่อยเพราะลืมว่ากินไปแล้ว one them Eddie the Alzheimer's or dementia it's one those ถูกๆ it's one those จำเรื่องเก่าๆขึ้นมาได้แต่ถ้าวันไหนจำอะไรไม่ได้เลยก็จะอึดอัดตัวเอง Cause I've seen dementia up close and oh yeah ฉันจำฉันได้ It's not fun จำเธอได้จำไอ้โอได้จำไอ้สันติได้แล้วก็จำลูกๆ หลานๆตอนยังเด็กๆได้เราจะมีทางที่ป้าปุ้มจะกลับมาจำได้เหมือนเดิมไหมไม่มีหรอกนับวันจะยิ่งลืมและที่สุดก็จะต้องถึงวันที่ลืมฉันลืมตัวเองฉั
ันเคยคิดนะว่าจะอยู่จนแก่ตายไปด้วยกันความตายไม่ใช่สิ่งที่น่ากลัวแต่มาถึงตอนนี้ที่น่ากลัวกว่าความตายก็คือฉันกลัวว่าจะไม่มีฉันในภาพจำของเขาลูกขอยืมมาหน่อยได้ไหมแม่What was so special about that book? Is it because it belonged to him? Or what's in the book that's so secretive? Oof, มันเป็นของรักของแม่แม่ไม่อยากให้มันหายอีกพี่ไปเอามาจากไหนแล้วพี่สาวเธอจะอยากได้มันไปทำไมเฮ้ย Oh my god! Hello! Oh my gosh, this man! หยันอย่าไปทำแบบนี้กับมันอีกนะไม่มีเรื่องไหนในชีวิตของมันที่กูไม่รู้แต่แม่งแค่คืนเดียวที่กูเสือกพลาดไปสาบานเลยพวกกูจะเป็นคนยิงมันก่อนที่มันจะยกปืนขึ้นมายิงเพื่อนกูWhoa, back that up! I swear I would have shot her before she even raised the gun to shoot my friend. She didn't do that. She didn't do that. เป็นคนยิงมันก่อนที่มันจะยกปืนขึ้นมายิงเพื่อน I think you did that. You guys. But they're still watching me watch this series. This show is wild. But y'all already know the tea, y'all already know the vibes. 10 years ticket episode 5. How are we feeling, kids? We could talk about it in the comments below, chat. So much. My brain. Tomorrow is episode 6. I don't even know how to feel, okay? But then it'll be a new year. We'll be getting into the rest after tomorrow's episode. But thank you all so much for watching. Thank you all so much for talking about. Thank you all so much for just giving the show life. Okay. But that is it for me, Jackie. Thank you all so much for coming, watching, and living, girl, boys. And I'll see you, beautiful humans.